네, 죄송해요. 진짜 죄송해요. 마지막 곡이에요. 소리가 너무 작아서... 좀만 키울까? 좀만 키울까? 좀만 키우자. 이렇게 하면 사람들이 다 마지막 곡인데. 이 정도 괜찮죠? 아아아. 할게요. 가물거리는 추억의 책장을 남기며 헛끝내 이뤄진 못한 아쉬움과 초람 속 죄가 이들 아기처럼 부연 창틀의 먼지처럼 오, 가슴에 쌓이네 이제 멀어진 그대 미소처럼 비바람이 없어도 봄은 오고 여름은 가고 오, 그대여 눈물이 없어도 꽃은 피곤하게 밤새네 오, 내 맘은 그리울 세월이 피우고 잠이 부으네 꿈을 꾸네 오, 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 오 박스 한 번만 부탁드릴게요. 저희 진짜 마지막 곡 광안리에서의 마지막 곡입니다. 여기 킥박스의 마지막까지 여러분들의 소중한 후원 열심히 받아보도록 하겠습니다. 5만원 너무 감사드리고요. 네. 흠. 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 헬. olutions 흠. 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 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정